আমি দরকার লাগলে সাপ লইয়া থাকি দিমু, তো তুমারে লইয়া থাকা না। না, না, মগরনও সমস্যা, বুঝছো নি? পয়লা কিতা কইতলা? ও বটই বলা। দিতে পারি না। অনেক কোয়া। আপনারা না, সালামি দিয়া। সালামি। ও, সালামি। বেটার একবারে মন মডেল। এই বেটা, এই তোরে অত ধরে কইরাম, তুই যাইতে কি আম্মা যখন কইরা, তুই যাইরে না বে। বহুত দিন বাদে দয়ার আল্লায় আমি গুনাগার আদমর বায় চাইছইন। লাখ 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 শুকরিয়া আল্লার দরবারে। ও ভাই সাব, গাছ মুখে দিয়া রাইদের, ইতা কিতা করতে বে, রুচি আয় রিসিভ করা লাগবো। পাগলে করে পাগল, রিসিভ করা লাগবো। ফুল দিয়া রিসিভ করেন না নি? তোমার তো ফিক আছে নি, দোকান থেকে লিখা। ও, ওটা বলনি। ওটা বলনি। হায় রে গুলাম বাচ্চা, ভাইরাস জন্মাইলি বে, ফাল্লা। ফাল্লা কই তোমার মাঝে ভাইরাস আছে, আইও। আল্লাহ আমার বায় চাইছইন, টেকা আর টেকা। টেকা আর টেকা। এ বাবা। হ্যাঁ? কিতা রে? আমারে একটা মিনিটের লাগি বাড়িতে বাড়ি বাড়ি। কেনে? আমার বাথরুমে যাচ্ছে বা। অখন মেহমানর সামনে যদি খালি অইলে মুড়ামুড়ি করি জানি, তে তার শরম নাই নি? আমি বাথরুমে যাইতাম। দূর উঙ্গা বে, বিসমিল্লার বাচ্চা, কুবারি। 100 দিন উঠিয়া কইছি যে কুনু কাম আর পিছেদি টানিস না। পিছর কাম পালাইয়া অখন সামনেদি যাইরাম রিসিভ করতাম, আমার কপালে সুখবর আইয়া জন্মিছে। অখন তুই টাটা ফালাই দিলে নি আরো কান কইয়া। অখন কম্বল উম্বল বন্ধ করি তো, ডিবা লাগাও বা যাইতাম। ওই যে আর বেশি মারতে না, আইসা যাইতাম না। এবার কি ডাকতাম? যারে উঙ্গা বুলা ডিমর বাচ্চা, ইতা তো পরমাণবিক থাকি আরো মারাত্মক বে, গুলাম বাচ্চা। অখন যে বায়ু ছাড়রে, ইতা যদি ইনো ছাড়স না নি, সমাজ নষ্ট করি লাইবে। আইসা, ওই যে রে, বস না। এ বাবা। কিতা বে? ইয়ে কোথায়, এ কোথায় ডিস্টার্ব করে বা? মারিয়া আয়। হো, হো, ভাই, হরিয়া মারিয়া আয়। আইসা না। হো, ভাই, হরিয়া মারিয়া আয়। আনো। হো, ভাই, যা রে, ও, ও, মাটি উঠি দোসাইলার, মাটি উঠি দোসাইলার, জ্বালাইলি বে, আইয়া। না ভাই, একবারে মাংসে ভাই, গন্ধ আইছে নি? আইয়া রে বাবু। গন্ধ আইছে নি না কো? আইয়া রে বাবু। না, আগে কো গন্ধ আইছে? আইছে না, গুলাম বাচ্চা তো আইছে না, আইছে না, ইয়াল্লা, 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 ইয়াল্লা। না ভাই, কইছিলাম ওগুর গন্ধ দিলাইলাম না ফুলর, আর লাগলো না। চুয়া চান পাখি রে আমার, চুয়া চান পাখি। কিতা বা মনাই মিয়া? হ্যাঁ? যে রসে রঙে গান গাইরা রে বা। না রে ভাই, সারা দুঃখর গান গাইরা। ও। রস আছে নি আমার জীবনে, কোন যাই? না, না, ইবা তোমার 12টা বাজি যার। আমার 12টা বাজি যার মানে? ও বা মনাই ভাই, ইতা তুমি কিচ্ছু জানো না নি? কিতা জানতাম বে? তোর বউ কই? আমার বউ কই মানে? আমার বউ তো আমার হউর বাড়ি। হউর বাড়ি কিতার লাগি? হউর বাড়ি আর কিতার লাগি? দোয়া দরবার করি যায় গেছে, গিয়েও না আটকি থাকছে। এখন কিতা বেটি দেইন না নি তারা? না রে ভাই, ইতা কত যায় ঝামেলা, মেম্বার উম্বার মাতাইলাম, বুঝছস নি? ইতা কত মাইদর করলাম। অখন কইছি মনে মনে নিয়ত করছি, যদি নানি তাইন তাইন ও ধরিলা দুই এক সপ্তাহর ভিতরে তাইরে না দেইন, তাইলে আমি ডাইরেক্ট আইনর আশ্রয় লইমু, ডাইরেক্ট মামলাত যাইমু। এখন কিতা তুই আনতে নি, সংসার করতে নি, তোর খিয়াল নেই? ও, কিতা মাতস রে বা, আর কিতা কস? তোর মাতে তো শয়তান শর্মিন্দা। যেহেতু আমি বিয়া করছি বেটা ঢং, তাইলে তো আমি সংসার করতে অইবো তাইরে লইয়া। এখন সংসার তুমি করবায় কিলা? তুমি সংসার করতায় পারতায় না। ও, তোর বউরে হুনছি, তোর হউরে আরক জাগাত বিয়া দিলাইরা, পয়সা আলা দামান পাইয়া। হে? গাই গারাউনিত সগাইত মুরু। মনাই মিয়া অখনো তান বউরে লইয়া চাইরা সংসার করতা, বউরে তো আমি ছাড়ছি না। তাইলে তাইর বাপে কেমনে আরকজনর কাছে বিয়া দিবো, হে? ইতা আমরা কইতাম পারতাম না, ইতা মানুষ বাদ রে ভাই। হায় রে ভাই, ইতা অইলা গি টেকার লুবি, লুবি। টেকার ঘ্রাণ যেবায় পাইন, ইতা ওবায় দৌড়াইন। ও যে রে ভাই, তোর মই হরির ঘরর হালা এগু সুলতান, হে অইলো হকল কন্ডলর গটি। হে খান থাকি পয়সা আলা বেটা এগু ধরিয়া লইয়া আইয়া গেছে তোর হউরর গেছে। আর তোর হউর ইতা অত পয়সার লুবি নানি, হউ বেটা টাইন তোর বউরে বিয়া দিলাইতা চাইরা। কিতা কইলায় তুমরা হি? তুমরার মাত কথা হুনিয়া মনাই মিয়ার মগজ অইগেছে গরু। বাড়িয়া করমু বিজাংড়া মন্তাজ আলীর নরম ফাইলিবা পাবলিকর গেছে শরম দেখমু কিলান ফুড়ি বিয়া দেই। আমিও বাপর ঘরর বুঝছো নি, আমি টেনাই মিয়ার ফুয়া। আমি অখন যাইরাম তারার বাড়ি। ও তাই আমার সংসার করতো, নাইলে আমার আতো তাইর মউত অইতো। মউত কবুল। আচ্ছা হুনো, আমি কই মনাই মিয়া, যেতা করো বুঝিয়া শুনিয়া ঠান্ডা মাথায় করিও, রাগ গুসা বেশি করিও না। না, না, ও যে কথা কইরা তুমি, তাইন যদি হাছা অই যায় ঘটনা, তাইলে বুঝরায় নি, আর জাগাত থাকমু কিলান বা, জাগাত থাকমু কিলান? ইখান হাছার উপরে হাছা। ও তো আমি যাইরাম, আমি অখন যাইরাম। তে যাও তুমি। দোয়া করি, আর আমি গাঁওর সবরে যেন ভাই আগো ডাকো। আচ্ছা, ভাই, ভাই। কত বড় খরাফর জাত, আমার বিয়া করা বউ। আমার বউরে তারা নিয়া থইছে বেঙ্গা লাগাইয়া, অখানো আটকাইয়া, অখন আমার বউরে বিয়া দিলা। ওরা ফুয়ার বাইচ্চা, লুভির ঘরো লুভি, শয়তানর বাইচ্চা, অখনো তো কমি নুসলি আছে, গাঁওর মানষে হুনবা, গাঁওর মানষে হুনবা। যাইয়ার গি রে বা, দোয়া করি, আমি জানাইমু কিতা। আচ্ছা, ঠান্ডা মাথায় করিও তো। তোমার দুলাভাই কইয়া। যাইয়ার গি আমরা। দেখি, তানরে লইয়া যাইমু দরকার লাগে। তাইন আছলা বিয়া। এটা নম্বর কিতা দিছে, পড়িয়া তুই নাম্বার শুনো। ইয়া এলা, ইয়াল্লার 12 মাস বেটারে ফোন দিলে মিলে না, মোবাইল বন্ধ। একলা যাইগি, সাহসর লক্ষ্মী, দেখা যাউক। দেখি কিলান তান যেন বিয়া দিলে। ওবা। জি ভাই। কইছলাম কুনতা লইলাই, খালি আতে ইতা কিলা লাগে না নি? ইস রে বা ভাই, খালি আপনে লইলতা লইলতা কইরা। তারা গরিব ফ্যামিলি, টেকা পয়সা দিলে খুশি অইবো। আপনার মিষ্টি মিঠাই থাকি অত টেকাত খুশি তারা। এরপরে খালি আতে ইতা এখন মেহমান বাড়ি কিলা লাগে? বুঝছি, একটু বলাইয়া দিলাইবা নে পয়সা, তারা খুশি অইবো। পয়সার অসুবিধা নাই, পয়সা যা লাগে দিমু নে, পয়সার লাগি তো কুনু সমস্যা নাই। তারা ইতা হামেশাউ কার দোকান থাকি নিয়ে। আজি প্রতি রাতে জেগে থাকি তোমার আশায়, তুমি চলে গেছো তাই বিরহের গান গাই, ঘুম নেই দুটি চোখে বুকের ব্যথায়, আজি প্রতি রাতে জেগে থাকি তোমার আশায়। কিতা বে? ও বসির ঘরের বস, কিতা বে? কিতা বে? কিতা বে? তারা বা। কই তারা? কিতা বে? বাবা, হুর কিতা বে? আরে তারা বা, তারা আইছে নয় তো। ইয়া বে, বাটর বাচ্চা রে, আমার ইয়া কাঁপাইয়া হারছি রে। এ বাবা, আইছেন ভাই দেখো। ওই দেখো, আল্লাহ। আল্লাহ, welcome to Bangladesh, welcome to Bangladesh. বাবা, লইয়া আইছি ভাত খাওয়ার দামান, ফুরির দামান, নয়া দামান। ইয়া মালিক। বুক বুলাই লেখা, বুক বুলাই লেখা। ইয়া মালিক। এই, ফুল দে, ফুল দে। বেটার একবারে মন মডেল। জি? না, না, কইতাম যে মডেল কিতা? আপনে যে লালকা, আমিও লালকা, একই শেষি যাকি, বুঝছেন নি? জি, জি। বালা আছেন নি? জি, জি, বালা, আপনে বালা নি? তা কেন রে, আপনার নাম কিতা তে? নাম তো অনেক নাম আছে আপনার। অনেক নাম? পয়লা নাম অইলো মতই খান। খান? জি, মতই খান। আমার বংশর লগে যায়, চল তালুকদার আমি। পরে অইলো আপনার সিলমস্তান। মস্তান? সিলমস্তান, জি, সিলমস্তান। পরে অইলো আপনার শেষরা মতই। আর অইলো আপনার সিসিটিভি লাভলু। ইয়া আল্লাহ মাবুদ, জুলি করবা না। ইতা পয়সাআলা মানুষর অনেক নাম থাকে রে বাবা। আরো নাম আছে সিসিটিভি লাভলু, বাঙ্গারি মতই। নামের কুনু অভাব নাই আমার, বুঝছেন? রেডিও মতই, ভয়েস অফ মতই খান। অনেক নাম আছে, অনেক নাম আছে। ও বাবা রে, অত নাম আমি মুখস্থ রাখতাম পারতাম না। না, মাইগ্রেনর সমস্যা, বুঝছো নি? পয়লা কিতা কইতলা? ও বটই বলা। এরে বাবা, দূর হইতে পারি না। হ্যাঁ? এরে, তোমার লাগালে না, আমার বাবারও যত নাম আছে। বাবার নাম মন্তাজ আলী, বাবার নাম উজ বলুয়ান। আর বাবার নাম উজ বলুয়ান। আচ্ছা, আলীর কথা কইতো চার গুলামে। ইয়া আল্লাহ মামুজি, রাস্তাত সারা মাত মাত লইব না, ঘরো গিয়া মাত। ওই, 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 উঠো, বাড়ি যাই আমরা। ঘরো তার আসনা গাইয়া। বাবা, কুম্বাদে, ও ভাই, দিনি। আচ্ছা, যাও, যাও, যাও। কিবা তারা উঠানে দি গেলে লাগাইবো, চিনি, যাও, যাও। ওই, এই, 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 না, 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 যাও, তুমি যাও। সুজা, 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 যাও, সামনে দি যাও। আপনি চিন্তা করবেন না ভাই, আমি আছি। ফুল পছন্দ হইছে না। আইয়ো। ও, সামনে দিয়া রে, এ রে, ডাইনে দি। ও, ডাইনে দি। এ কইবে? চুয়া? এই চুয়া! নাই। কিতা বেটা? তুই আমার বাড়িত কিতা লাগি? ওগো, সুন্দর করি মাতো। সুন্দর করি মাতো। আমি তুমার দামান, তুমার ফুরির বিয়া করছি, বুঝছো নি? ইলা তুই তুকার করি মাতাইরা কেনে? কুন কারণে? তুমার ফুরি কই কবা আইতো? আমার ফুরি কই, কেন তোরে কৈফিয়ত দিতাম নায়। আমার ফুরি গেছে তাইর নানার বাড়ি। কিতা? কই গেছে? নানার বাড়ি গেছে। নানার বাড়ি কার কথায় পাঠাইলা তুমি? কার কথায় আমার বিয়া করা বউরে তুমার ইচ্ছা মতো নাচাইলা? কার কথায় পাঠাইতাম মানে? আমার ফুরি যেনো ইচ্ছা অনো পাঠাইমু। আমার জামাই আমি পাঠাইয়া দিছি। ওই নি? ও, তাইলে আমি কে? তুমি কে? তুমি জানো তুমি কে? এ রে বা, স্যার, ডেল ডেলা মুখার বেল বেলা মাত মাতরা নাই, বেরেক স্যার, আহি। আমি তাইর রাস্তা মূলে জামাই। তুমি তো নকানো আল্লাহ তিন বেঙ্গা লাগাইয়া আনিয়া রাখলা, এখন অনো পাঠাইছে রে, অনো পাঠাইছে। তোমার ঘর মুলুক আইছো না কিতা? ও, আমার জামাইয়ালার ঘরর জামাইয়ালা আইছইন রে। তিন করার ফুয়ানা, নয় করার ফুটানি। ওগো, খালি যদি নানি হরি না অইয়া যদি অন্য কুনু কিছু অইতা, তাইলে অত সময় দেখিলে এনে মনে হয় আমি কিতা করইন তুমারে। এই, তুই কিতা করতে? ও বেটি, ও বেটি, কিতা করতে তুই? খবরদার কইয়া তুমি ধাক্কা ধাক্কি দিবায় না। তুই করতে কিতা? তুমি ধাক্কা ধাক্কি করবায় না। আমার বেটি বড় গলায় মাতিস কিতা? ও বেটি, ও বেটি, বেড়া লাগি যিবো কিন্তু। কিতা বেড়া লাগাইতে? বেড়া লাগি যিবো। কিতা বেড়া লাগাইতে? দেখিল যায়নি। এই বেটাই, উল্টা পাল্টা কিচ্ছু মাতিস না, যা গি বালা চেষ্টা পারো ইয়া। ইতা বালা চাইলে যাইতাম কিনা নি? ও দেখি জি না, ইতা মিষ্টি মিষ্টি মাত মাতলে অইতো না, আর হুমকি দামকি দিলে অইতো না, বুঝছো নি? যেহেতু টেনাই মিয়ার ফুয়া মনাই মিয়া ইখানো আইছইন সরজমিন, তাইন তান বউ লইয়াউ যাইবা। হাসানি, হয়? একটু দম ল। এই চুয়া! কিতা গো, মা, ইগু যায় না নি? দাখান লইয়া বারো, গুলাম বাজার সে দাইতাম অইবো। ও, ওরা আগর হুড়ি বেইমানর হুড়ি গো, উঠে বলে না। এই, বেটা, এই, তোরে অত ধরে কইরাম, তুই যাইতে কি আম্মা যখন কইরা, তুই যাইরে না বে। তোরা হচ্ছে, তোরা এই, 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 রে, বাবা, টানা, টানা, বাবা, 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 এই, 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 বাবা, বাবা, বাবা। কিতা? কিতা সমস্যা তোর? হি? কিতা সমস্যা? তুই কিতা লাগি আইছস আমার বাড়িত? কিতা লাগি আইছস? দেখ, দেখ, বিয়াদবি করিস না, আমি কিন্তু তোর জামাই। তিন কথা তুইও কইয়া আমারে বিয়া করছস, আমিও তোরে কিন্তু তিন কথা কইয়া বিয়া করছি, বুঝছস নি? হাছানি, হ্যাঁ? তুই আমারে বিয়া করছস? তুই কিতার লাগি আমারে বিয়া করছস? কিতার লাগি আমারে বিয়া করছস? আমারে খাওয়াইতে পারস না, পিন্দাইতে পারস না। ও দেখ, আমার বাসা, তুই ইতা জীবনে দিতে পারছস নি? আমি আমার বাপর বাড়িত আইয়া আমার মায়ে বাপে আমারে দিছইন। তোরে বিয়া করি আমার জীবন নষ্ট। জি না, জি না, জীবন নষ্ট না। তুমি তো জানিয়া হুনিয়া বিয়া করছো আমারে, বুঝছো? যখন আমার পয়সা কড়ি আছিল, তখন সবতাও দিছি। অখন পয়সা কড়ি নাই, একটু অভাবো পড়ছি, তুই আইছস, ভেলকি মারি আইছস। এ বেটা, এই, মুখ কান্তা বন্ধ কর, মুখ কান্তা বন্ধ কর। তুই আগে দিতে পারছস, অখন কেনে পাররে না, অখন কেনে পাররে না? তোর তো আত আছে, পাও আছে, তুই রুজি করস না কেনে? তুই বাড়িত গেলে তো রুজি করিতাম, তুই বাড়িত গেলে তো রুজি করিতাম। তুই আমার দাঁড়া মায় মাত, দাঁড়া মায় মাত। ওকে, তোমার ফুড়ি দাঁড়া করাইতো, দাঁড়া করাইতো। তুই আইয়া, তুই আমার মার লগে এক কিতার লাগি মুখে মুখে তর্ক কর? আমি বাক্কা সময় ধরি হুনরাম, তুই আমার মার লগে চিল্লাইরা। আমি মুখ তোর মা দেখছো কিলা মাতে? এই বেটি চুয়া, চাইলে কিতা? সেদ মারি দে গুলাম বাইচ্চারে, যা করে আল্লায়। দম লও আম্মা, আগে তারে বুঝাই, ভালাভাবে বুঝাই মুই। হে যুদি বুঝে তে তো ভালা, আর নাইলে সেদ মারি দুই আধা করিলে। কিতা মাতস আর কিতা কস বুঝছস না? আমি তোর জামাই বে, আমারে সেদ মারো যুদি আমি মরি যিমু, আর দুনিয়া দুনিয়া মনাইবে, বয়াল দিতা নাই বুঝছস? তুই লাড়ি অই যিবি। ও আমার লাড়ি রে, আমি তো চাইলাম তো তুই মরি যাইতে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ইয়া আল্লাহ, ই কারে বিয়া করলাম বা আল্লাহ। না বুঝিয়া আমি কিতা কুকুরর ডেরিত পাড়া মারি দিলাম। ওগো, তুমি সব নষ্টর মূল। তুমি কন্ডল গড়ি, তুমি আমার বগুতা নষ্ট করছো, বুঝছো? এই, খবরদার কইরাম, আমার মার লগে তুই ইলা উল্টা পাল্টা মাতবে না। আর নাইলে আমি যে কিতা করমু, ইতা আমার মাথায় কাম করে না, এমনে তো তোর চিল্লা চিল্লি। আমি যা বুঝার বুঝিলাইছি। কারে কুন জাগাত মলম দিতে অইবো আনি, আমি বুঝিলাইছি। যা। দেখবে কিতা করিস। যা। যাগি, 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 যাগি রে বা, যাগি। যাগি, ওই যাগি। তুই জোগাড় করি মাতাই রে তো। তুই জোগাড় করি মাতাই রে তো। তুই কিলা মাতাইতা? তুই কিলা মাতাইতা? ওরে তুই ধাক্কা মারছো, খবর আছে। খবর আছে। খবর আছে। এই, আল্লাহ, তুই এই সংসার বাতা করিলে, এই। আমি তোরে, তুই আমার ইস্যুস কিতা লাগে? ও নবী, আম্মা তোরে ছেড়ে আমারে, আমি তোরে কইলাম, আমি তোর লগে তোমার ভালা অইতো না, তোমার ভালা অইতো না, মরিয়া মাটি। এই, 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 আল্লাহ, কসম করি কইলাম, আর যদি তুই আইবে, তোরে কিন্তু বান্ধিয়া এক চুপ দিলাইমু। এক চুপ দিতায়? দিতাম। ও দেখো আমি কিতা করতাম পারি। যা, যা। গুলামর ঘরর গুলাম, কি একবার তাফালি করে অনো মাঝে আইয়া। আমার বেটা পাইছো না, বেটা বিয়া দিছো। আমি দিছি না, তোর বাপে দিছে। আই বুড়া কবার, বুড়া দেখো নি কিতা করি। ও যা, যা, বরাবর। বরাবর। বরাবর, বরাবর, বরাবর। আলহামদুলিল্লাহ, আমার কন্যা পছন্দ অইছে। আমার ফুড়ি চয়েস লাগছে। জি, জি, জি। কিতা রে? ও চাচার ঘরর ভাই, ও বিল্ডিংর মালিক, বেটাগিরি দেখাইলে, অহংকারী দেখাইলে, আমার ফুড়ি বিকাইতাম পারতাম না। ওই দেখ মন্তাজ আলী 2 বিঘি দিয়ার। জি, 2 বিঘি কিতা? না, না, ও তো তুমি এক দামান আর আমার ফুড়ি এগো তো 2 বিঘি না নি দামান কই না। আসলে সহজ সরল মানুষ আপনি, আসলে সহজ। না, সহজ না। ও মা, আমি, আমার লগে আমার ডাকাডাকি করে, আল্লাহ তারে বিল্ডিংর মালিক বানাইছে। আমার বাচ্চার লিগা ইনশাআল্লাহ। আচ্ছা, ইটা তো সমাজ, আচ্ছা, বুঝো না। বুঝছি, সমাজ, সমাজ, সমাজ। অনেক আপনার না, সালামি দিয়া। সালামি। ও, সালামি, আল্লাহ, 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 ধরো গো মাই। সালামি। ধরো, ও কিন্তু তোমার, কিন্তু তোমার, আলহামদুলিল্লাহ, বিড়ি, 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 আমার দেখ রে, ও ভাই, ও দাদার ঘরে ভাই, দেখ, কত টেকা সালামি দিয়া যা, দেখ, মন্তাজ আলীর বিড়ি কাটাই নাঙ্গা দিলাম, দেখ। ও বাবা, তে কইতাম চাইরাম, চয়েস যেহেতু অইছে, তে সালামি দিলাইছো এক বান্ডিল। তে বেশি লাম্বা ডেট না নি, লোহার কাম নাই, ও সপ্তাহর ভিতরে কাম সারিলাই। আমার দুই দুশমনে গাঁও ভরা কিকে বাইন লাগাইয়া বিয়া ভাঙ্গাইলিবো, টাটা ফালাইবো, বুঝছো নি? কুনু অসুবিধা নাই, আপনে যেলা নিয়ম করবা, ও নিয়মে আমি চলবো। ও দেখ রে, ও চাচার ঘরে ভাই, দেখ, আমার দামান্দর নিয়মে নি। ও মামু, আমার লগে হিংসা করছে এক বিল্ডিং তুলিয়া। আমি তুলমু। তোমার অইছে এখন বিল্ডিং। বিল্ডিং অইবো। আপনে কত টেকার মালিক আছইন জি? আসলে হিসাব নাই আমার। ইয়া দেখ রে, ও দাদার ঘরর ভাই, আমার দামান্দর হিসাব নাই। আয়, আয়, বাড়ি যা। তোরে ডাকি, এই টেকা পয়সা নিয়া আমার মার সেবা করছিলাম। মা মারা যাওয়ার আগে খুব সেবা করছে। আমার মায়ে মনে হয় দোয়া করে। ইয়া, মার দোয়া কামো লাগছে, ইটা অখন আমার গাঙ্গো আইবো অখন। বিল্ডিং আনতে মারি মারি করে রাখবো নে। ইটা দুঃখে কইরাম, বেজার অইন না জানো, ও তাই হিংসা করইন, আমার ফুড়ি বিকাইতাম পারতাম না। আমার ফুড়ি বিয়ে, আমার ফুড়ি দেবেন, টেকা দেবেন, বিল্ডিং দিবেন। আপনারা থাকবা আমার লগে, আমার তো মা বাবা। আচ্ছা রে, বুঝাচ্ছ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাবা, বাবা, বিচার দে রে, বুঝলি? বাবা, বিচার দে। কোটি টাকার চশমার মাঝে ময়লা লাগি গেছে। ও দেখ, কোটি টাকার চশমা আমার দামান্দর চকুত লাগায় না, বুকুত লাগায়। ইলা বাড়ি আপনার অইবো। ও, অইবো, অইবো। আল্লাহ, আল্লাহ দিলাইছইন কুলিয়া। আসসালামু আলাইকুম। বাজার করছো, টেকা। আমার বাবু আল্লাহ আছে। আরে মানুষ সব কালা। সময় মানুষের লগে নরম, দিলে মারতে মারতে মোল্লা। তুরা তো ইয়া মায়া লাগাইছে, জানে করা কি আল্লাহ, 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 ইয়া বাবা। বাবা রে, রে, মামু কি রে বা? কইতাম যে ইটা মানে গরিবানা সুরত, আমার তো আর তৌফিক উফিক নাই। ও বাবার আমি তাও বউত আমার চাচার ঘরো ভাইর লগে মাইর-দাঙ্গা, মাইর-দাঙ্গা করিয়া ও ঘরখান বানাইছইন, বুঝছো না? তাইরা ওই যে ছোট মোটো আগে উঠান আয়োজন করিলিমু, আর তার দেওয়া লাগতো না, সেন্টার মেন্টার, আমার এই তৌফিক নাই রে, বুঝছো? আপনার চিন্তা করা লাগতো না, টেকা পয়সা যেখানো যত খরচ লাগে, আমি মতই খান আছি। আপনি? আমি দিমু। মতই। মতই, মতই। জীবনে অকল। দেখলা নি, করে বিতে তো টেকা। বাবু, তুমি কিলা দিতা? কিলা, কিলা লাগে না নি? তার বাদে কুলাও। আল্লাহ দিব তোমারে। আল্লাহ যেলা দিছে আরো দিব। আমার বেটা বেটা নাই রে, তো এক ফুড়ি যে বালা ফুড়ি। আরে আমি কিতা, আমি তো কই আনছি নি। আমি আনতে বেটা বেটা দুগুতা নাই রে। দুগুতা, এরে যাব ধরি নে, একেবারে। আমার বাপ নাই। মনে করবো আইজ তনে আপনে আমার বাপ। এক কাজ করবা, ও টেকা দিয়ার আপনার যত খরচ লাগে লাগাইবা, লাগলে আরো কইবা, 1 লাখ, 2 লাখ, 3 লাখ, 5 লাখ লাগউক, সুন্দর করি বিয়াটা অইবো। ইটার শৃঙ্খলা বোধ আপনে করবা। ইয়া আল্লাহ রে, বুঝলি রে, ইটা দেওয়ার কি দরকার আছিল রে, ও বাবা রে। এখান বছর আগে যদি তুমারে পাইতাম, তে নানি কত বেটার লগে মন্তাজ আলীয়ে বেটাগিরি দেখাইলা নে, ও দেখাই নে, ও যে বিল্ডিং, ও দিল চইন নানি, নাই মুখর দল এখান ছিল, যা বেটাগিরি, আমারে ডাকে, লাঠি জুতা লইয়া বাড়ি যায়, আমারে জাল্লা রাখছইন ওখান। ওই যে বেড়া দিলাইছি। না, কই, দামান যে তুই যিবা কই, দুঃখ বুঝো গো, দেওয়া রইছালি। আগুন লগে আমার মাই। ও তার জমিন লইয়া মাই, আমারে বাদি দিছি। এই গিলা বেটা কই? দামান পাইছি না দুই বালি। তার লগে ফুরাইল বুলে তিন বালি দিতাম, কইলাম এক বালি দিছি, আমারে সুসুরটা গাইলা। এ বেশি করি লাইছি আমার লগে। আপনার বিল্ডিং এখান বানাইয়া দিমু। আচ্ছা, আচ্ছা, ইয়া আল্লাহ, ও বুঝছি রে, ও বুঝছি রে, আল্লাহ তোমার আয়াত দুঃখ রে, বুঝছি রে। আর টেকা পয়সা লাগলে আমারে ফোন দিন। ইয়া আল্লাহ, কি তখন ওখান? বিয়ার ডেট ফিক্সড করলি তা কোন দিন? শুক্রবারে বা আমার স্কুল বন্ধ। শুক্রবারে বললাম। আপনে আমারে ফোন দেন। আচ্ছা, আচ্ছা। আমার পছন্দ হইছে। আচ্ছা, ইয়া আল্লাহ। টেকা পয়সা এনে কোনো সমস্যা নাই। বুঝবো লুয়ানোর বুড়ি, আত্মা সিলেটের মাইনষে জানে, আমার লাঠি হাতে তাহলে এক গাড়ু আবার বাবা, খালি বুঝবো লুয়ানোর বুড়ি। তা যাই গি আমরা। মামুজি, যাই গি রে ভাই, তুমি তোমার মাতো, আমি বাইরে লইয়া যাই। আল্লাহ, কোনি বুঝো না? না, না, এখন লাগতো না। তুমি রে বাবা। এখন লাগতো না, ডাকাত ধরাই লিবার লোক। ভাই, আপনার দিলাম না পয়সা। নিমনে আনতে কি নিমনে? আচ্ছা, আচ্ছা, ওকে। আচ্ছা, আচ্ছা, যা, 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 আর আইতে নি রে। আয় আমার লগে পাল্লা লো, আমার দামান আইছি কুটিপতি, আয় পাল্লা লো। চাচার ঘরর ভাই অইলে বাড়ি কিতা অইলে বাড়ি আইলিমু, বাড়ি আইলিমু, তোর বিল্ডিং অই গেল, গাড়ি তুই কই গেছিস? আল্লাহ আমারে দিলাইছে, আল্লাহ আমারে দিলাইছে, আয় দেখি, আয় ডাকি তোরে, ডাকি আল্লাহর ঘরর আল্লাহ, ডাকি। ও যে বাড়ি বার মাঝে ও তো টেকা তুইলুক না নি। বুঝলাই নি বাবা? টেকা নিতে গেলি বাবা, আমার তো লাগবো, মাই গো। কিবান মনাই মিয়া জেলর আসামি অই যায়। দামান্দর আতো হউর কুর, বরাবর যা তো কর। কত বড় কাম কররা তারা, কুড়ি দিয়া। বিয়া করা কর। তোরে আমি তো কইলাম। বিয়া করা কর, জানলে, করা কর, ও, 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 কি তুই? কোনো কথা না। কোনো, কত বড় কাম করছো? আমার দুখ মিটতো না। করা কর, করা কর। করা কর, বাচ্চা, কত বড় কাম করছো তুই? তুই করে কিতা করছো তখন? এটা কিতা হইছে বা? মাথা ঠান্ডা করো। এটা কিতা করো রে বা? ও বা, তোমারে সম্মান দিয়ে করছি, আচ্ছা, যে রে, যে রে, তোমার বাবা, বরাবর করো, ঘুরা। ও বাবা, মনাই মিয়া, তুমিও না আটটো। কিতা হইছে রে সুলতান? ই ঝামেলা কিতা? ঝামেলা কিতা বেটা? একটা ধরি এই আমারে মাইর ধরি আরম্ভ করলো। পাগল অইলে তো ঘরো বান্ধিয়া রাখতোই ঘুরে। এ খবরদার কইয়া দিলাম, পাগল পাগল কইস না, বুঝছস নি? নালে টেঙ্গো ধরি যেমনে মারমু আছাড়, কলিমা পড়ার সময় পাইতে না, বুঝছস? কিবান মনাই মিয়া আজকে দিনকুর ভিতরে গাঁওর চাইর পাঁচটা মার্ডার করিলেন। মার্ডার করিয়া জেলো যাইবা কি? ও বা মনাই ভাই, মাছ মরে লেঞ্জে আর মানুষ মরে মুখে। কিচ্ছু করতায় পারতায় না, আর অত বড় বড় মাত রে বা ভাই তোমার। তুই জানোস না কুনু কিছু করতে পারতাম না। আমার সম্বন্ধে তোর ধারণা আছে নি, হ্যাঁ? ভাইরে, তোর যেতা মন চায় কর, আমরা আর ইতাত নাই। সেলিম ভাই, চলো আমরা যাই। জি, নাইলে যাইতে পারতায় না। যেহেতু আইছো, দেখছো, ঝামেলা লাগছে, অখন শেষ করি দিয়া যাইতে অইবো, বুঝছো? ও বা, সেলিম ভাই, হুনো আমার কথা। তুমি তাইন তো উঠিয়া বইছলা। এই, ও মানুষর বাইচ্চা, বিজাংড়ার ঘরো বিজাংড়া, এলিয়নর চাও, জানে ওলান কর, বক্সিং মারিয়া, বগলি শট মারিয়া আমেরিকাত ফাটাইতাম, বুঝছো নি, খরাফর বাইচ্চারে, ভিসা পাসপোর্ট ছাড়া, এই। এ আমার বউরে সম্পূর্ণ নষ্ট করছে এবং আমার হউর বাড়িআলার সম্পূর্ণ নষ্ট করছে। তুমি যেন তো উঠিয়া কইছো, আস্তা গাঁওর মানষে উঠিয়া কইছইন, এ কই থাকি দামান এগু আনছে মিলাই, আমার বউরে বিয়া দিলিছে, এই, খরাফর খরাফ। আমি তোর বইনরে ছাড়ি দিছি নি, তোর খালাগর বইনরে ছাড়ি দিছি নি, তুই যে বিয়া দিলাইছি, বিয়া দেউরা করো, বিয়া দেউরা আমার আল্লাহ রে। ইতা আমি কিচ্ছু জানি না রে বউ। তুমার হউরে বিয়া দিতো তাইরে অনো, আর তাই বিয়া বইতো অখানো। ইতায় দামান পাইলা কইতে? আমি ইতা জানি না রে ভাই। খানাড়ি বরিয়া মারমু তা বা জানোস নি। হাছা কথা ক। আমি দিছি মিলাইয়া। নষ্টর বাচ্চার মাত হুনরায় নি ভাই, ইগু তো ভবিষ্যৎ অন্ধকার, হে? দেখরায় নি? এ মিলাইয়া দিছি, এই। তুই যে মিলাইয়া যে দিলে, আমি কিতা তোর বইনরে ছাড়ি দিছি নি? আমি তো আইনর আশ্রয় লইলিমু। নাইলে আমি কলিমা ছাড়া তুমার দম যাইবাগি কুনবাদি মনাই মিয়ার আতো, তুমি নিজেও কইতা পারতা না, টের পাইতা না বাবা। চিনো না তো, বুঝছো নি তুমারে? কুরবাইলিমু আইজকু ফুয়া। হুনরায় নি বা তান মাত? এ তো হাছা কথা কর। তুমি ইনতি যাইতায় পারতায় নায়। হে? ও কিতা? হে ফিটবো। লগে ফগে আমরা ফিটমু, আস্তা গাঁওর মানুষ দি আমরা ফিটাইমু। ইলা যাইতায় পারতায় নায় তুমি। তার বিয়া করা বউ, তুমি নি আরক বেটা টাইন দিলাইরায়। তাই তাইর শখে বিয়া বর। ইখানো আমি কিতা করতাম? তাইর পয়সাআলা দামান্দর দরকার, আমি দিছি মিলাইয়া। তে তো বালা কথা, মিলাইয়া দিছত, জেলর ভাতও খাইলিতে। মাই গো মাই, তাই দিন আমারে জেলর ভাত কয় না, কি শখ দেখরায়? এ বাছা, জেলর ভাত তো খাওয়াইমু, খাওয়াইমু, বুঝছস নি? আরো রুন্দো খাওয়াইমু, বুঝছস? কত বড় কাম করলি। তোর বিবেক কুন জাগাত বেটা? তুই আমার বিয়া করা বউ দিলে আর জাগাত বিয়া? তুমার বউর শখ উঠছে, তাই জ্বালা উঠছে, তাই বিয়া করতো, তাই তুমারে ছাড়ি দিবো কইছে। এনে আমার দুষ কিতা? ছাড়ি দিতো না নি, মগর মুল্লুক পাইছো না নি? ও সবরে দেখবা তো কিতা করে। দেখিলে। সবরে দেখবা তো কিতা করে। মাফ পাইলিবা, ওগুলো ধরো, ওগুলো ধরো আমার এখানে। ওগুলো ধরো। ওই মিন ধর, ধর। তুই ধরস না আমারে। এই, মাতিস না। ধরিয়া রাখিস। সাউন্ড দিস না। আনা মাতিব। আচ্ছা, রাখো, আমি তুমার তানে লইয়া যাইমু নে। জি না, জি না, জি না। লইয়া যাইমু। আমি ডাইরেক্ট থানাত ফোন দিলাম, থানায় তুমার তানে, বুঝছো নি? তুমার তানে থানায় নিয়া পিটিবো, এর বাদে যাওয়ার অইবো। আমি লইয়া যাইমু। আচ্ছা, বাবা, থানা তুনাত ফোন দেওয়ার দরকার নাই। লইয়া যাইমু। এ কিতা কইতে চায়? ওখান তা বুঝি, ফোনটা রাখো একবার। এ কিতা আমি তো কইতাম থানায় ফোন ভাই, এই জাগা মতো যাই, কিতা বাবা, মাতিস না, এই। আমি ঠিকানা দিলে তুমি দেন যাও। কিতা ঠিকানা দিলে তুমি? এ, না, না, না। হে, বেজাল করিও না, বেজাল করিও না। রাগ উঠলে রে, আচ্ছা। মারিলিমু। আচ্ছা, হুনো, হুনো না। তুই লইয়া যাই, না, ধরো, ওগুলো, ওগুলো। তোর যে বাপর কাছে বিয়া দিল, বাপর কাছে লইয়া যাই। আমি মাতি, তুমি তাই শান্তি হও, আমি মাতি। ওবা, সুলতান মিয়া, তুমি বেটার বউরে যে নশা নিছো, বেটার বউরে বিয়া দেওয়ার লাগি, অউ নশার বাড়ি তুমি সহকারে, আমরা চিনি না, কিলা লইয়া যাইবা না যাইবা, তুমি বুঝবা, চলো আমরার লগে আমরা যাই। ভাই, ঠিকানা দিলে একবারে শুনো। না, না, তুমি যাই। না, না, ঠিকানা না, তুমি যাই। বাস, অত ধরছি, চলো। এ, বাস, চলো, চলো, হ্যাঁ? চলো, চলো, এই, ধরিয়া লইয়া। এত কাতি 12 মাস আমার বউর উঠে রাগ, কুন্তা মাতলে উঠে হাঁক মারিও গজল লাগনি। তোর মায় তোর মুখো কিতা মধু দিছিল নানি ও গো কাটা। হরা, বেবাটর বাচ্চা, হে বন্দিত কিতা, হে বন্দিত কিতা, আমার গুলাম। কিতা বে, কিতা? ইয়াল্লা, ইয়াল্লা, কিতা অইছে? ইয়াল্লা, দামান, আসসালামু আলাইকুম। জি না, জি না, আপনারে নায়, ও আমার চাচার ঘরর ভাই দামান, বুঝি দামান আইছে। বেবাটর বেবাট আমার উঠানে দিছে, আর কথা দেখে, আপনার যখন রঙের দিন যার, তা দেখে, দেখে, গরম দেখে দি। আল্লাহর কসম রে, বুঝ, আল্লাহর কসম, তুমারে গেলাইছি না, তুমারে, দূর বেটা, তুমারে গেলাইতাম কেনে? তুমি আমার সোনার টুকরা, হীরার মণি কুচকুচি নানি গই। ই, দূর খবিসর বাচ্চা, হরিয়া যা। কি না, ও দামান না, তুমার দূর বেটা, তুমারে না রে, ও কুত্তার বাচ্চা, এই আমার স্ক্রু দি খুলিরার আমার গর্দনা। আমি বাদিলাই, বাবার স্ক্রু বেটা ঢিলা আছিল, কোন টাইট করলাম। না রে, না, না, তুমারে না, তুমারে না। যে বাপ দেখরাম, তোর বাপে কুন টাট্টা ফালাইবা আল্লাহ মাবুদে জানে। ও আম্মা, মুখ কান্তা বন্ধ কর। বাদে এসে নানি, তুমার লগে সে খেটখেটি করবা। আচ্ছা, চল বালা, বালা থাকো। আচ্ছা, খেয়াল করি, খেয়াল করি। ইয়াল্লা, গলা ভাঙ্গা, ঠান্ডা পানি খাইস না রে, উতরে ঠান্ডা পানি খাইস না, গরম পানি খাইস। গরম পানি। খাইও না। গরম, আচ্ছা, বালা থাকো। আচ্ছা, ওয়ালাইকুম সালাম। আচ্ছা। ইয়া, আমার ওই, গুলাম ভাই, ডাকের বে। কোন আইছে রে? তুই রে। আরে, ও দামান, দামান দিছ। কোন বে বাটো? ও, দামানি? ই। ওই, আচ্ছা, না, না, না। তুমার লগে মাততো, তুমার লগে মাততো, গো ভাই। ঘরো যাও, ঘরো যাও, ঘরো যাও, তুমি ঘরো যাও, ঘরো যাও, যা মাততো। সুন্দর করি মাতিস বে। ওই, বলাই, বলাইয়া মাততো, বলাই, বলাইয়া মাততো, তো মায়া বাড়বো, নাইলে দামান কুনবায় থাকি, কুনবায় যাইবো, কি বুঝছো? বলাই। আচ্ছা, ই মাতবো না, তোমার খাইছলত খান ঠিক করো। তোমার যে ব্যবহার দেখাই যায়, দামান্দর খান্দাত ডুবাই গেল। দামান্দে কইছে বিল্ডিং তুলিয়া দিব। আর তুমি বড় বড় মাত মাতলা, যদি দামান্দে বিল্ডিং তুললে মন্তাজ আলী আঙ্গার। আরে, বাবা। তাফারি বাড়াই দিলে না রে? মাইজি না মাত পারে না, দেখলে চাচার ঘরে ভাই বুঝ পাইবে। আল্লাহ, তোর লগে ওখানে থাকবি দেখাই। এত বাবু, দূর রে বাবা, তোর ঘরের ব্যবহার। তোমার টেঙ্গান করলাম না গিয়া, বেঁধে ফালাও তুমি। আল্লাহ, কই থাকি মিলে, গরিব মানুষ না, আল্লাহ, গরিব মানুষ না, দামান মিলে। ও, তোর গরিব মানুষ না, তোমার মুখর কারণে কিবা ও বিয়া ভাঙি দিতে পারে। মুখ চিলান বেটি, যাও, যাও, খান্দা থাক। খান্দা তাই হরি যাও। হরি যাও, মুখ। আরে ভাই, গো, স্ক্রু খুললে ভাই তোমার। কি গো ভাই, গো? এ, গো, স্ক্রু খুলিলে, বেশি মাতো তুমি। না, দিলাম। দেখ, দেখ, কি করে? বুঝবাই গো? ও পয়লা করতে মনে ওয়াল দিব। ওয়াল দিয়া তার মুখে চাপা। কি যাবে? এই, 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 কি যাবে? বাপর জাত, কত বড় কাম করছে। তো বাপর কাছে নিয়ে যাইছে। বাপর বড় কথা। বাগিনী। ইয়া মালিক ও সেলিম ভাই। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। কত উঁচা বিল্ডিং। ইখান যদি দৌড় মারিয়া পড়ে বুঝে আনি। আচ্ছা রে বাবা, পড়তো না, আও। এ? পড়তো না, আও। সব তার করা। বাজিনি, বাজিনি। ওই, ওই, ওই। মাত তো মেরে তাজ করি মারমু। ইয়া আল্লাহ। ও নাই, আমার কথা কথা হুনো। তোর কথা কিতা হুনতাম? কিতা হুনতাম কো? ও নাই, তোমার তান্তে তো বাসা তো চিনাই দিছিল। এখন তো আমারে বাদ দিলে হইব। কিতা বাসা চিনাই দিছে? তুই কিতা আমরার লগে যাইতে আনি? না রে বাবা। ডেল ডেলা মুখ আর বেল বেলা মাত মাতে যেমনে মারমু বাবা, তুই সব বুঝছস নি? সারা দুনিয়া অন্ধকার দেবে। চিনস তো কিতা তিরকা মনাই আমি। আচ্ছা রে বাবা, আচ্ছা রে বাবা, মনাই ভাই হুনো। এখন ইগুরে মারার দরকার নাই। আগে হুনো, হে কিতা কইতো চায়। কিতা কইতে কো, কো, বাত্তা। এ বেটা, কিতা কইতে কো। এ বেটা, তুই মাতিস না। তাস করি মারমু চড়, চিনস নি? বা বেটা, সেঙ্গেও যেন বেঙ্গেও যেন, তুই বগাইবি না বুঝাই দিবি। মাই, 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 দেখরা আনি বাসু না, সেলিম ভাই, ই তার তো দেখা যার অখনো গর্দনাত তেল ফুড়া নেই। কইলা কিতা কইতে মনাই মিয়ার মগজ করিস না গরম, বাড়িয়া করমু নরম, ফাইলিবে সিলেটর মাটিত সরম, বুঝছো তো কইলা। ও মনাই ভাই, আমি তো বেটার বাসা উসা চিনাইয়া দিছি, সব তো চিনাইয়া দিছি, উপরে দুতালাত বা। আর আমি যদি এখন যাই, এখন আমারে গেলে বেটায় মারবো রে বা। তুমি তাইন যাওগি। বেটায় মারতো কিতা, বেতরে তো আমি মারিয়া দুচাইলিমু, বুঝছো তুই কি কাম করছস, ই? খরাফর ঘরো খরাফ এলিয়নর চাও, তুই যাইতে অইবে আমার লগে, না গেলে অইতো না, আর তোরে মারতো কেনে বেটায়, হে? ভাই রে বা, তোমার বউ দেখাই আমি বেটার গেছে ই বাক্কা টেকা পয়সা খাইলিছি। এখন যদি তুমি তাইন আমারে মারো, কুনু সমস্যা নাই। বারা গাউরে ওখানে মারলে সমস্যা রে বাবা ভাই। ওখানটা বুঝার চেষ্টা করো। তুমি তাইন নিজর গাউ দেশর আছো। মাই, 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 মাই। বেটা তো তোরে উষ্টাইতো। কি কাম করছো তো ভাইয়া? খরাফর ভাইয়া। ভাইয়া। ইয়া আল্লাহ রে বাবা, মনাই ভাই, সারও মারে রে বাবা। যা, বুঝলাম না। ই বিল্ডিংর সিঁড়ি নাই, কুনবা দিকে মানুষ? সিঁড়ি নাই ভাই, লিফট। লিফট কিতা রে? লিফট বুঝছো না নি? না। ওখানোর ভিতরে হামাইমু। হামাইয়া খালি ওরা টিপা মারমু। আর ফুরুত থেকে উপরে উঠি যাইমু। বুঝি নাই কি রে বাবা, ইটা কারেন্ট গেলে মানুষ মরি যায়। আর উপরে উঠতে পারে না, আমি যাইতাম না ইখানে। কুন্তা অইতো নায়। আমরা তিনোগে লইয়া যাইমু, তিনোগে লইয়া যাইমু। কিচ্ছু অইতো না, তুই জানোস নি, জীবনে তো চলছস না, আমি চলছি, বুঝছস? ইটা সন্দুক, সন্দুকর ভিতরে একবার মনাই মিয়া আমার তার বাবা টেনাই মিয়া যখন মেডিকেল ভর্তি আছে, ইয়া এলাহি, কিতা মারতাম আর কিতা কইতাম, মাই গো মাই, কারেন্ট গেছে কি আর বারইতে পারলাম না। বাদে ফাফড়া লাগিয়া কুনু মুখে বাতাসও বারর না, বুঝছস না? এর মাঝে আনি মানুষ তো একটা প্রচুর, প্রায় সাত-আট জন। আর কুন খরাফর খরাফে আনি বায়ু চারিদিকে ফাত মারি দিছে, আর গন্ধে লই লাইছে, বুঝছস? একটা গন্ধও মারছে, একটা কারেন্টও মারছে। এর বাদে প্রায় 10 মিনিট বাদে লিফট চালু অইছে, বাদে বার অইছে। আমি ইতা তুলতাম না। তুই এক কাম কর, ও বেটারে কো নিচে আইতো যা। তুই আর আমারে ছাড়ো, আমি গিয়া বেটারে উপরে থাকি লইয়া আই নিচে। ও বা মনাই ভাই, ইগুরে ছাড়লে কিন্তু আর আমরা পাইতাম নায়, ইগু বাগি যাইবো। অগুরে লইয়া চলো, আমরা বেটার ঘরো যাইগি। তে আর এক কাম করো, তুমরা যাও, আমি অখানো আছি বন্ধু, যে বেটারে লইয়া। ও বা, তুমি একটা জিনিস বুঝো না, খালি ফাউলামি করো। মরলে আমরা চাইরো জন একলগে মরমু, এরপরেও তুমারে লইয়া যাইমু, চলো। ও বা মনাই ভাই, ডরাইও না, তুমারে কুলো করি নিমু। ভয় হওয়ার কিচ্ছু নাই রে বা ভাই। তে অখন আমারে এক কাম করো, যেহেতু তুমরা সাহস দিলে, আমারে তুলো, কিলা নিতায় তুমরা নেও। ও, কইছো চুরো লইতে, চল। আচ্ছা, চল। এই সুলতান, তুই ধর, তুই ধর, তোর বডি আছে, তুই ধর বেটা। দেখি। তুই ধর। উঠো। ধর, ধর। আমি কিন্তু ডরাইয়া নি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, এই গুলি লাগাই দে, ঠিক আছে। এই গুলি লাগাই দে, বাস, বাস, ওই ঠিক আছে। এই গুলি লাগাই দে। এই মহাইমিন, এই গুলি লাগাইছে বেটা। ইয়াল্লা, আমরা আছি। ডরাইও না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আজকে রে, আজকে রে, আমার বাপ। ইয়াল্লা, ইয়াল্লা, তোমার গুলি। ইয়াল্লা, আমার বাপ। ইয়াল্লা, ইয়াল্লা। এবার সিটি দিল না, রে বাবা, বাবা। ও, রে বাবা। যে সিফা খাইছি রে, বাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওই জুতা পরে আছে না, ভাই। কমরর রোগে ঠিক মারি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও দিব নে, ওই নে, মালিশ করে দিব। পুরো ইয়াল্লা, আমি এরপরে বলে কমরর রোগে ঠিক মারি। আচ্ছা, আমি একটা জিনিস বুঝলাম না। হ্যাঁ। তারা সিঁড়ি লাগাইছে, এই লিফট লাগাইছে, সন্দুক লাগাইছে, আর ওকে মরবো। মর, কুনবায় দিবে? ভাই, ভাই। হ্যাঁ? ভাই। আট, তুই আট, তুই আট। সুরাফা তুই আট, আট। মুরব্বি মানুষ। মুরব্বি মারা গেছে, কত বড় কাম করছে? খরাপ করো, খরাপ। ওখান না কিতা রে? হয়, ওখান। আসসালামু আলাইকুম। আরে সেইটা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ই রে ঘুমে বেল বেলে ছাড়া যে মেলানি দিল। ইগু হলো, ইগু মেলায়, তান ঘরো থাকে। তো যাইতে পারবো নি বেটা, অনুমতি লো। আইও, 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 অনুমতি লাগতো না। আও তুই, ইয়া, ওখান থেকে ডরাও নি। ইয়া, বেল করে রাখো, বেল করে রাখো। সেলিম ভাই, বলবা, বলছে। ও, ও। এই শফি, ও, বাইরে লইয়া গিয়া। আচ্ছা, আপনারা বউক্কা, আমি বাইরে নিয়ে যাই। বুঝলাম, এই তো অটো না, খালি আসি। খালি মেলা। কত জাতর, কত মানুষ আছে, ওই ছাড়া না। আও, আও, মেহমান আছে। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, ভালা আছি, ভালা আছি। জি, ভালা আছি। জি, ভালা আছি। কিতা রে সুলতান? এরা কে, চিনলাম না দেখি। ভাইসাব, বেয়াদবি মাফ করবা। পরিচয় দিলে আপনে অবাক অইযিবা ভাইসাব, বুঝছইন নি? যে কুন জাগাত আপনে আত দিলা? আপনে যারে বিয়া করাত লাগছইন, অউ এন জামাই অইলা এ। জি, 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 আমি আস্তাম অইলে তাইর জামাই। হ্যাঁ? কিতা রে সুলতান? তারা কিতা মাতইন? আমি তো কুনতা বুঝলাম না। ভাইসাব, ও তাইন অইলা গি মনাই মিয়া, ও আমার বইনর জামাই। হ্যাঁ? জি অয় ভাইসাব, কিতা কইতাম ভাইসাব, ভিতর জ্বলিয়া আংরা, বুঝছইন? খালি আত্মহত্যা করতাম পারলাম না ভাইসাব, মাইনষে উঠিয়া কইছইন এবং হাদিসও আছে, আত্মহত্যা মহাপাপ। আমার বউরে তারা, বুঝছইন নি, তারা বাড়িত দিছে, আমার হউরে হড়িয়ে বেজাল উজাল লাগাইয়া দিয়া ওখান আমার বউরে আর তারা দেয় না। আর এই যে দেখরা টুকরা ফুয়া, এই ফুয়া অইলো গি তারার খালা ঘরর ভাই, আমার বউর খালা ঘরর ভাই, এই ফুয়ায় অত বিচিকিচ্ছা করছে, বুঝছইন নি? এখন আমি হুনলাম আমার বউরে বুলে আপনে বিয়া কররা, এ? আমি তো জানি না রে ভাই, ইতা। তারা কইছে আমি আর কি করি, বুঝছো? মস্ত বড় ভুল করলি রে। কিতা বা সুলতান, ওলা নি আমার লগে চিটারি কররায়? ভাইসাব, ইতারে চিনইন নি, ইতা চিটারর বংশধর। ইতার লতা পাতা জোর যে ভাই, কিন্তু সব চিটার। বরাবর ঘুরে জানো, জুতা দি বাড়ি বাড়ি দিছি, রাস্তাত কোটা দিছি। ও যে আপনে পারলে এখন মানুষ যে কুন জাগাতে ফাঁসাইছে। ছি, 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 তোমার তানরে খুব ঘৃণা করে বা, বড় বিশ্বাস করি তোমার তান লগে চলাফেরা করছিলাম, বুঝছো? বিশ্বাস করি তোমার বইনরে বিয়া করলাম না। অত বড় ধান্দাবাজ, জানতাম না আমি ভাই, জানতাম না। ভাইসাব, ইনো অত মাত বাড়াইয়া লাভ নাই, যাইগি মন্তাজ চাচার বাড়ি, অনো গিয়া একটা ফয়সালা অইবো। ভাইসাব, আমার উপরে আপনে বেজার অইবা না। চুপ বেটা, চুপ। তোরে যদি মাফ করি, আল্লায় আমারে মাফ করতা নায়, বুঝছস? এই যে চশমা, ঘড়ি, কাপড় চোপড়, টেকা পয়সা, যে সময় যত চাইছস বেটা, অত তোরে দিছি। তুই তো মানুষ নায় রে, তুই একটা অমানুষ। মানুষ নামের পশু বেটা তুই। খুল সবতা, খুল। ইয়া আল্লাহ রে বা ভাইসাব, অউ কিতা কইলা? সবতা খুলিয়া রাখিলে আমি যাইমু কিলা? লেমটা যাইবে, কিলা যাইতে আবার? পরর টেকায় আর কতদিন বড়াই করতে? কছাই। আর আঙ্গুল মারিস না, চুপ থাক তুই। তোর উপরে রে বেটা আমার আগর রিশ, তোরে এমন মাইর মারমু, বুঝছস নি? কুনু সাউন্ড করিস না। এই, খুল। লাম্বা চুরা মাত মাতবে না, সবতা খুলিয়া দে। যা, আমি মানষর বাইচ্চার লাগি তোরে আর কুন্তা করাম না। কাপড় চোপড় সবতা খুল, মোবাইল দে, সবতা দে আমার। ভাইসাব, আপনার জিনিস আপনে নিতে গেলে আমি তো আর জোর করি রাখতাম পারতাম না। অত লাম্বা চুরা মাত নাই। বিদেশ বড় কষ্ট করি পয়সা রুজি করি, আর অউ পয়সা তুমি খাইছো। খুল, খুল। খুলো বে, খুলো, খুলো। বেটার সবতা দখল করি দিও। খুল। ভাই, ভাই, আমি তো কই, ইতা এ ভাই তো কই। ভাই, মোবাইল টোবাইল, ওই তো ব্রেসলেট টেসলেট, যে উঠানি করছে, ওর আগর গুলা তোমার আরো কটা দিব। না, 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 তুমি রাগ করিও না। তাই খুলো। বড় কষ্ট করি। এই, ও, 200 খুল, 200 খুল, মাথার উপরে 200 খুল। আমার মুখে সে এলা হইতো না, শার্ট খুল, শার্ট। ইয়া আল্লাহ। খুলো বে, শার্ট খুলো, শার্ট খুলো। খুলো। কিছু শাস্তি ভোগ আমি টানিয়া খুলি ফেলাইতাম। না। খুলো। খুল, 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 কিছু খুল। শাস্তি ভোগ করা লাগে। আল্লাহ রে বাবা, ইটা ঠিক নায়। ঠিক নায়। ঠিক না, কত বড় কাম করছো। আমার বিয়া করা বউ, দিলাম বিচারার কাছে বিয়া। টেকা বিনিময়ে। বিচারা তো বালা মানুষ, তুই কি বেড়াটা খাইছিস না? ছি, ইয়া আল্লাহ, ভাই, ছি। খুলো, খুলো। মানুষ নামে কলঙ্ক। টেকার কাছে মানুষ ওলা বিক্রি করে। খুল। ভাইসাব, সব তো উত্তর দিলাইলাম, আর আমি কিতা খুলতাম? কই সবতা খুললে? সবতা বাকি রইছে। এই যে গেঞ্জিটা তুই ফিন্দে, ইটা তো আমার দেওয়ার পয়সা, ঠিক না ঠিক? এই যে মানি ব্যাগ তোর ভিতরে, আমি লই আইছি তোরে জিন্দাবাজার তনে। বেল্ট আমি লই আইছি, প্যান্ট আমি লই আইছি। ভিতরে যে আরসটা থাকে ছোটোখাটো, ওটা তো আমার পয়সার দেওয়া না নি। সিটার বাটপার, আর চিটিং চলবে না, বুঝছস? মতই মিয়া এখন সবতা বুঝি লিছে, বাকি সবতা খুল। বাকি কই মানে ভাইসাব? প্যান্ট খুল, প্যান্ট। ইয়া আল্লাহ ভাইসাব, ও কিতা বলে? প্যান্ট খুলে আমি যাইমু কিলা? তুই যে সাল্লাম যা, বুঝছস? জুতা ভাইসাব, ওইটা, ইটা তো নষ্ট, বুঝছস নি? ইটা ভবিষ্যৎ অন্ধকার। ইউ বরাবর যা তো হলে, বুঝছস নি? সমাজটারে ধ্বংস করি ফেলাইবে। তারার মান সম্মান ইজ্জত না থাকতে পারে, বুঝছইন নি? আমরার তো মান সম্মান ইজ্জত হায়া শরম আছে। পেট আর গুলার দরকার নাই, বুঝছইন নি? অমানুষর লগে অমানুষ অইয়া লাভ নাই। জি, জি, জি। থাকো, একটু মান ইজ্জত লইয়া থাকো। খালি আপনারা কইরা পারি। নাইলে তারে লেংটা করি অন্তত দিলাম না। বুঝছি, বুঝছি ভাইসাব। আপনারারে সম্মান দিলাম। জি, বুঝছি। তারে কোনো সম্মান দিলাম না। জি, বুঝছি। এই, আট 50 টাকা বাজে। আট। ভাইসাব, এখন কিতা করতা? এখন তুই ফিন্দিস। তুই ব্যবহার কর। ওরা, ওরা। আমার তো খালি মনে হয় খালি তার তাকে ডাকাইতাম। মান সম্মান চিন্তা আছে নি? নাই তো, ভাই, জানা নাই। বেইজ্জতি। এরে গো, গাঁওর কয়েকজনরে কইতায় না নি? আল্লাহ মালিক, গাঁওর কুনু বেটারে কইতাম নায়। গাঁওর কুনু বেটারে কইতাম নায়, আমার হউর বাড়ির মানুষ দি বিয়া আমি কাবার দিতাম পারমু। কুনু সমস্যা নাই, তুই দেরি মাতিস কিতার লাগি? আল্লাহ মাবুদ, যদি সাই সাক্ষী লাগে, এর লাগি কই যাও। সাই সাক্ষী বালা দিকে বানাই দিবা। বহুতটা করি বানাইছো তুমি জানো, বহুতটা, বহুতটা করি বানাইছো। কিতা তো? আফজল, ঘর থাকি চিটাগাঙ্গি গল্লাটা বার কর। ও বেটা, তুমি আমার বাড়িত কিতার লাগি আইলায়? কুন মতলবে? হ্যাঁ? বাবাজি, আপনে কেনে হঠাৎ করি? বেটা, বেটা মনে লাগাইছো তুমি। কিতা? বেটা লাগাইছে। আমি কিতার লাগি আইছি আপনারা জানইন না নি? জানতা নায়? আপনারার মতন চিটার বাটপার অকলতে জানবা কিলা? আপনারা আসলে মানুষ নায়, মানুষ নামের জানোয়ার আপনারা। বাবাজি, মানে, ইটা কিতা? ওই যে, বেটা, ইটা কিতা? আমি কিতা কইতাম? ও বেটা, কুনু সমস্যা অইলে আমরা দেখো। আমরা দেখো, কইতায় পারো। আর তুমি মাতছো না গো মাই। আর আমারে বাবা কইয়া ডাকিও না। আমি মনে করছিলাম আমার মা নাই, মার বদলা মা পাইমু, বাপের বদলা বাপ পাইমু। চিটিংবাজ। টোটাল ফ্যামিলিটা অইলা তুমরা চিটিংবাজ। শেষ, গাই গারাউনিত চকাইত পুরো। কিতা গো? হায় রে হায়, ছি, ছি, ছি। তুমরারে বিশ্বাস না করিয়া বুঝছস তুই? যদি সাপরে বিশ্বাস করতাম, বউত ভালা অইলো। ইয়াল্লা, ইয়াল্লা। এখনো দুনিয়ার দিন রাইত করবি। তুমরার লাগি দুনিয়ায় ধ্বংস অইছে, ধ্বংস অইছে। একবারে হাছা একটা কথা কইছো রে ভাইসাব। মুরব্বি, মনাই মিয়া তুমার কিতা লাগইন? আর তুমার কিতা লাগইন গো? সুন্দরী ললনা। হে গাঁওর হিসাবে এক ভাতিজা লাগে আমার দুশমন। মাঝখানো তার টাইফয়েড অই গেছিল। অতার লাগি অখন কিতা মাতে নিজেও কইতে পারে না, উল্টা পাল্টা মাতছে মনে হয় আর বিশ্বাস করিলছে। না, না, আত্মা বেরেক পোস্টার। জি অয়, তাইন আমার কুন্তা লাগইন না। কুন্তা লাগইন না। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ছি, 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 ভাইসাব, হুনছো নি মা? হুনো, একটা কথা কই কুবান। তাইন তুমার জামাই লাগইন, 100% জামাই, বুঝছো? আমি কাবিন উবিন দেখছি, কাবিন উবিন দেখিয়া এরপরে আইছি। মুরব্বি, বাবা রে বাবা, আইজ মরলে কাইল দুই দিন, পৃথিবীত চিরস্থায়ী থাকার লাগি আইছো না রে বা। আরক বেটার বউ, আমি জানি না, তুমি তো জানো, তুমার তো ফুরি, তুমি তো জন্ম দেওয়াইছো না নি, অউ ফুরিটারে কিলা চিটারি বাটপারি করলায় কও চাই? আমার টাইন বিয়া দিলে, আমার কাছে টেকা পয়সা আছে করি, অত লোভ নি বা? অত লোভী মানুষ নি তুমি তাইন, সব লোভী। হুনো বা বন্তাইচ্ছা, যা করবায় তা পাইবায়, সত্য কুনুদিন চাপা থাকে না। ছি, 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 সুয়াফা। এক বছর অইছে না বিয়ার। মনাই ভাই আইজ আর্থিক অবস্থা খারাপ করি, তান দোকান দাকান জ্বলিয়া ব্যবসা বাণিজ্যত লস খাইছইন করি, তুমি মনাই মিয়ারে জামাই অস্বীকার কররায়। ছি, ছি, সুয়াফা, ছি, ছি। ইতারে ছি কইয়া লাভ নাই, ইতার হায়া শরম নাই তো। যেমন ফুড়ি তেমন মা, তেমন ভাই, তেমন বাপ। বড় শখ করিয়া তুমারে বিয়া করছিলাম। চাইছিলাম সারাটা জীবন তুমি আমারে লইয়া থাকবায়, সুখে দুঃখে বিপদে আপদে থাকবায়। মানষে একটা কথা কয় না নি, বউ অইলো গিয়া এমন অইতো বিপদর বন্ধু, কেউ সারা জীবন থাকে না, কিন্তু বউ থাকে শেষ সময় পর্যন্ত। কিন্তু না, এখন দেখা যায়, এখন কিছু কিছু ফুড়িন বার অইছে, তারা একজনে যদি নানি স্বার্থ দেখিলা, তাইলে শেষ, সংসার অংসার বাদ দিয়া নিজর বাইচ্চা ফালাইয়া যায়গি আরো বেটার লগ ধরিয়া। কথা পর্যন্ত এখন পেপার পত্রিকার মাঝে আয়। তুমার গেছে ইতা আশা করছি। ও ভাইসাবরে বিয়া করতা টেকা পয়সা দেখিয়া আমারে অস্বীকার করলে না? যাও গি বিয়া বই যাও। তুমি আমারে ছাড়া লাগতো না। আমি তুমারে ছাড়ি দিলাম। খালাস করিয়া দিলাম। ভাইসাব, বিয়া করতা নি আপনে? আমার কুনু দায় দাবি নাই। আমি কাইলকু গিয়া কোর্টো দিলাইমু সপ্তাহ শেষ করিয়া। আপনে বিয়া করলে লইয়া যাউক্কা। জি না ভাইসাব, আল্লায় মাফ করতা আমারে, বুঝছইন? ই মানুষরে বিয়া করা আর খাল কাইট্টা কুমির হারানি একই কথা। যে মেয়ে আইজ তুমারে থইয়া আমার লগ ধরছে টেকার লাগি, ই মেয়ে আর একদিন কিতা করবো জানোইন নি? আমারে থইয়া আরো বড় কোটিপতি, বিরাট আলিশান বাড়ি গাড়ি দেখিয়া পাগল অইয়া হউ বেটার লগ ধরবো। চিটিংবাজ, এই ফ্যামিলিটা হচ্ছে চিটিংবাজ ফ্যামিলি। খালি আপনে মুরব্বি, এর লাগি কুনতা কইয়ার না, কুনতা করলাম না। ইয়াল্লা, জামাই, হুন যাও, হুন যাও। জি না, আপনে আইবা না, আমার কান্দাত আইবা না। ভাই, একটা কথা কই, মনো রাখবা, সত্যি একটা কথা কই, সাপরে বিশ্বাস করতা পারইন না আপনে। ইটা 100%। তিনবার আল্লাহরে সাক্ষী রাখে। মানুষ জাতি বেইমানরে বিশ্বাস করবা না, সাক্ষী রাখে না। ওলা বল মারো, যাই, আল্লাহ হাফিজ। যাই, ভালা থাকো ভাই। তুমার কাবিনর পয়সা উয়সা সবতা আমি কাইলকু দিমু। কোর্টো তুমি যাইও, আমিও তুমারে লইয়া সংসার করতাম না, ভালা থাকো। আমার একটা কথা হুনিয়া যাও। কিতা কইতা কও? আমি ভুল করছি, আমি অপরাধী। তুমি যে শাস্তি দিবায়, আমি মাথা পাতিয়া নিমু। আমি সারা জীবন তুমার দাসী অইয়া থাকমু। তুমি যেলা কইবায়, যেলা কইবায়, আমি অলা চলমু, অলা থাকমু। আমারে ছাড়িয়া যাইও না। জি না, যেগু মানুষ ইগুরে বিশ্বাস করা যায় ভুল করলে, কিন্তু তুমি তো মানুষ না। তুমি যেমন মানুষ না, তুমার ফ্যামিলির কুনুগু মানুষ না। তুমরা তো আস্তা মূলে বেইমান, সব এরকম। তুমারে লইয়া সংসার করার চেয়ে আমি না করা বউত ভালা। একটা কথা মানষে কয় না নি, ভাঙ্গা গাড়ি, নষ্ট নারী কুনুদিন ঠিক অয় না। অলান তুমিও ঠিক অইতা নায়, বুঝছো? আমি যা বুঝার বুঝিলাইছি। আমার পক্ষে তুমারে লইয়া সংসার করা ঠিক নায়, আমি সংসার তুমারে লইয়া করতাম না। ও দামান, বউততা কইছি রে বা, বউততা মাতিছি। আমার ফুড়িয়ে যখন চার সংসার করতো, আমার ফুড়ির আশাখান নৈরাশা করিও না, তাইরে লইয়া সংসার করো রে বউ। অয় রে বা দামান, আসলে আল্লায় যারে ধন দেইন, যে যতখান জারতো পারে আল্লায় তারে অতখান দেইন। আমার যে অহংকারী আর যে শয়তানি আমার ভিতরে হামাইছিল, টেকাআলা দামান দেখিয়া কথায় কথায় আমি আমার চাচার ঘরর ভাইরে গাইল্লাইছি, কথায় কথায় আমি আমার চাচার ঘরর ভাইরে খুটা দিছি যে তুই ধনআলা অইছত, মন্তাজ আলী নায় নি, অখন মন্তাজ আলীরও দিন ফিরি যিবো। অউ যে একটা অহংকার হামাইছে, এর ভিতরে আল্লায় টাটা ফালাই দিছে। আসলে রে বাবা, সব দুষও আমার। যে যতখান জারতো পারে আল্লায় তারে অতখান দেইন। যুদি আমার ভাইর লাখান আমারেও আল্লায় ধনর মালিক দিলাইতা, না জানি আমি কিতা করলাম অনে। অখন রে বাবা, আমার শেষ কথা, আমি বুঝিলাইছি, আমি আসলে মানুষ নায়, অমানুষ। যার লাগি ফুড়ি লইয়া অততা, অত অহংকারী, অত বড়াই করলাম, অতার লাগি অত আল্লায় আমার ঘরো আরগুয়া ফুয়া দিয়া আমারে পরীক্ষা করছে যে আমি কতটুকু নৈরাশ বান্দা, আসলে আমি বেসব্বর বান্দা। অখন রে বা আল্লার বায়দি চাইয়া আমারে মাফ করো, আর আমার ফুড়িগুতার সংসারখান নষ্ট করিও না। আমি অখন চিন্তা করি দেখছি, যা কররাম আমি ভুল কররাম, যা কররাম আমি ইতা বেপথ পথে যাইরাম, নষ্ট লাইনে যাইরাম, আমার ফুড়িরে নষ্ট রাস্তাত ফালাই দিরাম। আমার ফুড়িগুতারে তুমি নেওগি, আর আমার ফুড়িগুতারে কান্দাইও না, আমার ফুড়িগুতার জীবন নষ্ট করিও না। তুমার কাছে ভিক্ষা চাইরাম রে বাবু, ভিক্ষা চাইরাম। এরে, আমার মা বাপ ভাই তুমারে বুঝাইরা, তুমি একটা বার বুঝার চেষ্টা করো। তুমি যুদি আমারে ইলা ফালাইয়া যাওগি, আমার থাকা বাঁচা দায় অইযিবো। তুমি বাঁচো না থাকো, আমার ইটা দেখার বিষয় না। একটা কুত্তারে যুদি নানি মানষে 5 টেকা দি একটা রুটি খাওয়ায়, সারাটা দিন কুত্তায় অউ মানুষর পিছে পিছে চক্কর দেয়, মায়া ভুলতো পারে না। কিন্তু তুমারে লইয়া আমি অতটা দিন সংসার করলাম, কিন্তু আমার যখন বিপদ আইলো, আমার যখন দোকান জ্বললো, আমি যখন অভাবী অইলাম, তখনও তুমি আমারে ছাড়িয়া আইছো। এ তুমার বাপর বাড়ি পড়িত আছে, এন লগ ধররায়, হেন লগ ধররায়, টেকাআলার লগ ধররায়। কিতা? কই তুমার টেকাআলা? আছে নি? যেহেতু তুমি আমারে বিপদো ফালাইয়া থইয়া গেছো গিয়া, আরো কুনু সময় তুমি আমারে ইলান ঠকাইবায়, আমি আর চাই না বারবার তুমার গেছে ঠকতাম। আমি আমার মতো অখান থাকি থাকমু, তুমি তুমার মতো। একটা বার আমার কথাটা হুনো, আমারে ছাড়িয়া যাইও না। তুমি যেলা কইবায়, যেলা কইবায় আমি অলা চলমু। আমি সুন্দর করি তুমার লগে সংসার করমু, আমারে ছাড়িয়া যাইও না। কান্দি অখন আর লাভ অইতো না, কান্দা কান্দির সময় শেষ। সাপরে একে বিশ্বাস করা যায়, কিন্তু তুমার মতো কিছু নারীরে বিশ্বাস করা যায় না। এরা কুন সময় কিলান রূপ বদলাইবো, কওয়া যায় না। আমি মনাই মিয়া একটা কথা কইয়া যাই, আমি দরকার লাগলে সাপ লইয়া থাকি দিমু, তো তুমারে লইয়া থাকা না। আও সাইড।